안녕하세요. 자비연보살입니다. 선생님 저번에 저희가 첫 영상을 찍었는데 네. 선생님 막 긴장되고 막 그러신다고 하시는데 딱 실력이 실리니까 막 말씀을 자연스럽게 해주셨어요. 그러니까 그 선생님이 딱 말씀하시는 게 아니라 뭔가 실력이 딱 실려서 그런 건가요? 뭔가? 그렇죠. 할아버지, 이제 할머니들이 네. 공수 주실 때는 네. 이제 그냥 거침없이 나오죠. 예. 그러니까 선생님 저희랑 저희 쇼파에서 얘기할 때마다 긴장돼요. 못하게 어떻게 하죠? 지금도 싱쿵싱쿵 하고 있어요. 아, 그래요? 예. 긴장한 모습이 좀 보이시는데 딱 실리시면 또 그게 또 없어지시니까 네. 되게 신기한 것 같아요. 그런 네. 게. 그래서 제가 오늘 사주 하나 가져왔는데 네. 이것도 한번 잘 봐주세요. 네. 제가 불러드릴게요. 볼게요. 네. 경실생이라고 합니다. 6월은 28의 날이라고 합니다. 그러니까 깜깜해. 깜깜해요. 내 할아버지가 이렇게 이 병술생에 나는 노인 기주님을 보니까는 네. 어떻게 보면은 내 무덤에 내가 파고 들어간 형국인 것 같고 죽을 수에 그런 형국이고 또 팔자 고치려다가 이게 무슨 소리야? 이 팔자 고치려다가 두드려 맞았구나 이런 수가 나오고 또 팔아먹을 게 없어갖고 다 팔아먹었구나 이런 수가 나와. 이게 팔자가 보통 팔자는 아니에요. 그러니까 이제 이렇게 뭐 사주를 봐달라고 이렇게 나왔겠지만은 예. 근데 이 분은 뭔가 하여튼 우리가 제일 안 좋은 게 이제 겁살에 겁살이라 그러거든. 그래서 겁겁지가 계속 들기 때문에 돈은 수단이 있어갖고 그 조상에서 벌어줬든지 그 떼돈 벼락돈이라 그래. 어떻게 해서 이제 그 뭐 벼락돈은 어떻게 벌어? 부동산을 산다든지 어떤 투자를 잘했다든지 이렇게 해서 돈은 벌었을지 모르겠지만 그 돈이 돌고 돌아갖고 다 나가야 되는 형국인데 그래갖고 지금 몸이 아파야 된다든지 어디 갇혀 있다든지 이런 형국이 돼야 된다 이렇게 나오거든. 선생님 근데 안 그러면 돈을 다 잃어버려야 돼. 돈으로 때워야 돼. 선생님 근데 이분이 어딘가에 갇혀 있는 분이 그러니까 깜깜하다 그러잖아. 깜깜한 데 있어요. 깜깜하다 그래요. 이분은 어떤 심정이에요? 그럼 거기 그 깜깜한 곳에서? 아무 심정도 없어. 자기 잘못도 없고 그냥 시간이 가면 나가겠지. 아무 진짜? 근데 이분을 이렇게 이 노인 기준인데 젊은 청춘으로 남자분이 앞서갖고 돈도 벌어주기도 했지만 이렇게 치기도 한다 그래요. 그러니까 이 장군처럼 여자지만은 앞으로 나갈 때는 세게도 나가고 근데 결국에는 그 화가 지금 관제라든지 이렇게 깜깜한 게 갇힌다든지 그래서 돈으로 다 까먹게 생겼어. 이분이 깜깜한 데 있는데 그게 뭔가 본인이 잘못해서 그런 건가요? 그 본인이 잘못한 거지 뭐. 근데 겁겁제가 들었기 때문에 나 혼자만 그렇게 하는 게 아니라 주변을 같이 나를 도와줬던 아니면 내가 도와준 그런 겁겁제가 들었다고. 겁겁제가 이제 그쵸. 그 사람들이 뭔가 이 사람
그렇지. 엮었다든지, 뭐 어떤 수단에 내가 넘어갔다든지. 그래서 내가 그냥, 아, 시간이 가면, 되겠지. 이러고 있대잖아, 할아버지가. 선생님, 사람들이 제일 궁금한 거예요. 응. 이분이 지금 진실을 말하고 있는지. 뭔가 아무튼 이분이 막 무슨 발언을 하고 있어요. 그게 진실성이 있는지. 타고나기를 진실이 없는, 아유, 할아버지. 이게. 할아버지가 이 사람이 딱 앞에 와서 앉아갖고 뭐가 이렇게 되겠어요. 제가 이렇게 해서 나오겠어요. 네 죄를 네가 거기서 갚아야지. 뭔 소리를 하고 있냐. 왜 그런 소리를 하고 있냐. 이렇게 하겠다 그래. 아 진짜. 그게 왜 그러냐면 우리 말로 하면 이런 원앙의 조상이 앞을 서갖고 네. 자기도 모르는 그런 말을 한다는 거야. 자기 죄를 자기가 모르고 자기는 몰라 그니까. 그런다는 거예요. 아니 선생님 그러면 이분은 지금 이런 상황이 이렇게 처해져 있는 상황을 주변 사람들이 좀 도와줄까요 이 사람? 자기 주변 사람이 주변 사람이라고 하면 지인이 될 수도 있고 가족이 될 수도 있고 뭐 예. 상관없이 도와줄 수는 있을까요 누군가가 이 사람을? 정수생이라고 합니다. 도와줄 사람은 도와줄 사람은 조상밖에 없다 이렇게 나오고요. 돈으로 때워야 된다 이렇게 나와 이분은. 아 진짜. 그리고 조상밖에 없다고요 도와줄 사람이? 자기를 지금까지 돈을 벌어줬고, 네네. 자기를 이렇게 수단을 갖게 해줬고, 네네네. 자기를 어쨌든 우리가 왜 나의 수호신이면 수호신이잖아. 수호신 격이었던 그런 분이 있다 그래요. 네네네네. 그래서 그 분밖에 없고 또 주변에서 나를 도와주는 것도 내 돈이 나가야지 되는 형국이니까 돈을 까먹어야 된다 이렇게 나오는 거야. 근데 어떻게 보면 조금 나오기가 지금 당장은 힘들 수도 있겠는데. 진짜요. 뭔가 협상거리가 있어야 되겠다 이렇게 나와요. 이분이 무슨 정치가도 아닌 것 같은데 옛날로 따지면은 돈 많이 했던 그분이 옛날에 누구지? 장영자인가? 아 진짜 이분 일반인이에요 근데 선생님. 근데 막 돈 뭐 잘못해갖고 겁겁재면 돈 때문에 문제가 되는 건데. 맞아요. 응? 그 문제가 있어요. 예. 지금 그 사람이 처해져 있는. 그래서 돈을 잃어야지 나오는 거예요, 이 사람은. 보석 얘기가 나오긴 하던데. 선생님 이분 이런 처해져 있는 환경을 가족들은 안 도와줄까요? 아까 뭔가 협상이 돼야 되겠다 이렇게 나와요. 가족들이 이 사람하고의 협상은 아닌 것 같아. 그러니까 주변에 뭔가로 인해서 이제 이 사람이 희생타라고 보기는 그렇지만은 그런 어떤 부분이 있다 이렇게 나와. 지금 올해가 9월 달이에요. 추석 지나고 절기가 바뀌면서 어떤 기류를 타지 않으면 이분 나오기 힘들 수도 있겠어. 아 진짜. 그러네. 신기하네. 그러게. 거의 다 물어봤다. 물어볼 게 아예 그러니까. 왜 그러지? 네 선생님 누군지 알려드릴게요. 네, 이분 일반인인데 네. 가족이 유명한 사람. 최은순 씨라고. 최은순? 그 윤 대통령. 무식하다고 하지 마세요. 다 모른다고. 저도 처음. 저도 몰라요. 저도 윤 대통령 장모. 장모? 네. 근데 지금
살짝만 설명을 드릴게요. 예. 뭔가 돈적인 문제가 있어서 법정 구속까지 됐어요. 박정선. 네, 그래서 이제 1년 이제 나왔는데 이분이 지금 보석 신청을 했어요. 아, 보석. 그 네. 돈으로 떼와야 된다 그러네. 네, 그러니까 근데 진짜 이분이 법정에서 나 안 시켜주면 막 죽어버리겠다고 막 그런 발언을 하고 있어요. 그래서 진짜 난리도 아니거든요. 근데 이제 대통령실에서는 뭐 입장 없음 그 정도. 그래서 제가 궁금한 건 그거예요. 이분이 이 상황을 잘 헤쳐나갈 수 있을지, 그리고 이쪽에 그 뭐 대통령실이나 뭐 김건희 여사 쪽에서 도와주진 않는지, 뭐 요런 거가 좀 궁금해 가져왔거든요. 나오기 힘들 수도 있겠어. 아 진짜? 어떤 상황이에요? 보석 신청하면 나오는 거 아니에요? 그게 이제 통과가 돼야죠. 아, 그러니까 그거 보석 신청하면 웬만하면 다 나오는 거 아니야? 근데 희한하네. 힘들어요. 안 서. 나 안 몰라 이제 자꾸 나오는데 안 서. 나오는 대로 해주세요. 안 쓰면 진짜 그게 쉽지가 않구나. 근데 이런 일이 저는 궁금한 게 앞으로도 또 이분이 또 터질 게 있어요. 선생님 보시기에는? 이분이 네네네네. 이분 측근에서 또 터지겠어요. 측근이라 그러면 가족을 말씀. 가족이 있지. 가족에 또 누가 있나? 만약에 저기면은 저길 거 아니야. 김건희 씨 네네. 얘기하는 거잖아. 그럼 또 가족이 누가 있나요? 그것까지는 뭐 그렇지 모르잖아. 잘 근데 모르겠어요. 가족에서 또 터질 수도 있겠어. 그래요. 응. 그러니까 이제 사람들은 궁금한 게 그거예요. 이제 혹시나 네. 그 윤 대통령이 너무 시끄럽잖아요. 지금 뭐 이런저런 뭐 탄핵을 해야 된다, 뭐 네. 어쩌고저쩌고 뭐 끌어내려야 된다 하는데 이 최은순 씨가 윤 대통령의 걸림돌이 될 수도 있을까요? 만약에 혹시나 그렇게 상황이 펼쳐지면 이 최은순 씨가 걸림돌이 될 수도 있을까요? 그쵸. 걸림돌 될 수도 있다. 끝? 될 수도 있다 그냥. 윤 대통령이 내려오면? 아니요. 지금 현 상황에서 음. 이 최현수 씨가 걸림돌이 될 수도 있냐는 말씀드리는 거예요. 근데 우리 선녀가 일부러 집어넣고 빼주겠냐 그래. 아 진짜? 아 진짜 일부러? 때가 돼야지 나오지. 몰라 왜 그런지. 그러면은 뭔가 아무튼 혹시나 그쪽에서도 도움을 줄 의향이 없겠네요 그러면. 당장은 없겠지. 때가 되면은 자연스럽게 나올 텐데 뭘 그러냐 그래. 아 그래요? 희한하네. 만약에 이제 이분이 어떤 저기에서 보러 오지도 않겠지만 그러면은 자기만 모르고 있어. 예를 들어서 왜 이렇게 자기가 갑자기 법정 구속이 됐고 뭐 수사받다 이렇게 됐는지를 자기가 잘 모르고 있어. 그러면은 자기가 누구를 시키든 이제 못 오니까는 이렇게 해서 왔어. 그러면 할머니 정신 똑바로 차리고 그냥 거기서 밥이나 잘 먹고 잘 계시고 계세요. 그냥 아무 걱정하지 말고 계세요. 그냥 그렇게 바락바락 하는 것도 남들이 볼 땐 다 쇼로 보이니까요. 그냥 가만히 계세요. 때가 되면 다 꺼내줄 거니까요. 이렇게 할 것 같아요. 알겠습니다. 네 감사합니다. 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 네.